วิทยุแห่งนี้ ในวันเวลาเดียวกั๋นนี้ อาตมาภาพตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ก็มาปบมาปะกับญาติกับโยม ต้านผู้ฟังตังหลายอีกเช่นเคย เหมือนกับคุณแม่ ยายสุข สุภาพันธ์ บ้านห้วยตึงเฒ่าแม่ริม แม่ได้มาทำบุญ บอกว่าฟังรายการนี้เป๋นประจ๋ำ แต่แม่หาโอกาสบ่ได้มา ก็ได้ฝากลูกฝากหลาน มาทำบุญงานบวชตี้วัด เป๋นว่าละอ่อนเขามาแล้วเน่อ โยมแม่อุ๊ยสุข สุภาพันธ์ บ้านห้วยตึงเฒ่า อำเภอแม่ริม จังหวัดเชียงใหม่ เปิ้นเป๋นแฟนพันธุ์แท้อีกท่านนึ่ง ต้องขออนุโมทนาต่อญาติต่อโยมทุกท่าน ตี้ติดต๋ามฟังรายการนี้มาโดยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต่อไปก็ไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต เพราะก๋านไหว้พระสวดมนต์นั้น อย่างน้อยเป๋นก๋านฝึกจิตหื้อนิ่ง หื้อสงบ ไม่หวั่นไหวไปต๋ามอารมณ์ต่างๆ ตี้มันเกิด ตางต๋า หู จมูก ลิ้น ก๋าย อันชอบและบ่ชอบจะได้ระงับมัน ฉะนั้นก๋านสวดมนต์นี้นอกจากได้ทำหื้อจิตใจ๋นิ่งสงบแล้ว ยังทำหื้อเกิดสิ่งต่างๆ ได้อีก ดังตี้เกยกล่าวกับญาติกับโยม เอาละ ต่อไปก็เจิญญาติโยมฮับฟัง และไหว้พระสวดมนต์ก่อน เพื่อเป๋นมงคล อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง นัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภะวะตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย เยนะ โท โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปปิริโต จุณฑะเถเรนะ ทัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อัพพะทา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อัพพะทา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ละพยา วุปะสะเมนตุ เต สักกัตตั๋ว สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชยะมังคะลัง อัตถิ อุณัสสะ วิชโย ธัมโม โลเก อนุตตโร ปุริสัสสะ ภะสัตตะ หิตัตถายะ ตัง ตรงกั๋น หหิ เทวะเต ปะริวัชเช ระจะตันเต อะมะนุสเสหิ ปะวัคเค พะยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพะสะมา มะระณา มุตโต ทัพเพตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัทธา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัทธา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะ วะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยบทพุทธานุภาพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ยันต์ดุลนิมิตดัง สะกัตตวา อัตถิ อุณหัสสะ วิชโย บทอันศักดิ์สิทธิ์เหล่านี้ ขอจงมาปกป้องคุ้มครองรักษา ยังตนตั๋วข้าพเจ้าและญาติโยมท่านผู้ฟังทุกท่านทุกคน ตึงญิงตึงจาย แม่นว่าได้ตะลงโรคภัยไข้เจ็บโรคาเปียธิอย่างหนักหนาปาปาน บ่ว่านอกกายในกายสรีระร่างกายส่วนใดก็ต๋าม ก็ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์ต่างๆ เหล่านี้ จงก๋ำจัดยังโรคภัยไข้เจ็บ ตี้มีในสรีระร่างกายของข้าพเจ้าและญาติโยมทุกคน หื้ออันตรธานหายไปนับตั้งแต่บัดนี้ ตี้จะเกิดมาไปหน้าอย่าได้มาใก้มาก๋าย แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋ใก้ตุ๊กสลอกตุ๊กกอง ไปก็ขอมีชัยกลับมามีโชคมีลาภ ปราศจากอุทกภัย อัคคีภัย วาตภัย โรคาภัย อุปัตติภัย ภัยต่างๆ ตังหลายอย่าได้มาบังเกิด อย่าได้มาใก้มาก๋าย ยังตั๋วข้าพเจ้าและญาติโยมทุกคน เพื่อมีความสุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นก๊าขายก็หิมาก๊าขึ้น จ๋ำเริญโดยสติและปัญญาและหน้าตี้ก๋านงานยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศบอกว่า นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง บริเวณวัดหนองตองและใก้เคียง บ่มีรายงานฝนตกแม้แต่หยดเดียว แต่เต้าตี้โยมเปิ้นเดินตางมาตี้วัด ว่าฝนตกตึงเมื่อคืน บางตี้เมื่อเจ๊า บางตี้ก็กิ๋นข้าวงายแล้ว หลายบ้านหลายจอง แต่ดีเฮ้ย ตุ๊ลุง ลมบ่ค่อยแฮง ดี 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 ยินดีตวย 24 ชั่วโมงผ่านไปด้วยบุญด้วยกรรม บ่ว่าโยมและอาตมา เราทุกคนต้องอยู่ต่อไปเพื่อพุทธศาสนา หื้อได้ 120 พระวรรษา ตะวานี้กิ๋นข้าวงายก็อยู่วัด เมื่อตอนก็อยู่วัด ปะญาติปะโยม ตะวานี้โยมหมอนิ่ง ตี้เกยมานวดมาบีบหื้ออาตมาภาพ คราวเมื่ออาพาธ นอนบนเตียงลุกบ่ได้ ต้วงติ่งบ่ได้ โยมมาสะเก๊าดำหัว ปี๋ใหม่เมือง ซึ่งเอามาเป๋นประจ๋ำทุกปี๋ ญาติโยมต้านตังหลาย โยมผู้หญิงคนเนี้ย ตี้เกยนวดอาตมาภาพเจ็ดครั้ง แล้วสามารถยกเท้าซ้ายเท้าขวาคูเข่า เหยียดแข้งเหยียดขาไปได้อย่างสะดวก จ๋นลุกนั่งบนก๋างเตียงได้ สรุปก็เตียวได้ตราบเต้าทุกวันนี้ เพราะโยมมาบีบมานวด มาไล่ต๋ามเส้นเอ็นเส้นประสาท ตะวานี้มาก็เรียกน้องเรียกโยมมานั่งดู พาเขาปลุกโยมนวดฝ่าเท้า โยมก็บอกว่า หลวงปู่จะมีอาก๋านหน้อยนึ่งเกี่ยวกับเลือด ตี้จะไปหล่อเลี้ยงหัวใจ๋ แต่ก็บ่เป๋นหยัง เดี๋ยวจะคลายเส้น นอกนั้นบ่ว่าน้ำต๋าล บ่ว่าไขมัน โยมก็นวดหื้อ บอกว่าสมองดีมาก ไขมันนั้นอยู่ปกติ สรุปแล้วเกือบ 100% ทำไมฮู้อย่างอั้น เพราะว่าเปิ้นศึกษามาเป๋นศาสตร์ศาสตร์นึ่ง ตี้แกจะเน้นก็คือฝ่าเท้า เพราะฝ่าเท้าเนี่ยญาติโยม เป๋นจุดรวมประสาทตังหมด เป๋นจุดรวมประสาทในร่างก๋ายของคนเฮา ฉะนั้นต้องศึกษามาจึงจะฮู้ บ่ได้ศึกษาจะบ่ฮู้ ก็มีโยมหลายต้านหลายคนมาถามอาตมาว่าบ้านเปิ้นมีไหน เปิ้นเป๋นบ้านจัดสรร เข้าตางหน้าวัดถาวรธรรมบ้านเบ้อ แกถามว่าหมอนิ่ม ถ้าไปปะก็ดี บ่ปะก็ลำบากหน่อย เพราะว่าเปิ้นบ่ค่อยอยู่บ้าน ได้ฮับเจิญไปตี้หั้น เจิญไปตี้นี่ แต่วานนี้น้องชายก็นวด ฉะนั้นทุกสิ่งทุกอย่างเนี่ย ญาติโยม บ่ว่ายา บ่ว่าจะนวด จะบีบ จะคั้น นวดต้องฮู้จัก อันไหนเส้น อันไหนประสาท อันไหนควรเน้น บ่ควรเน้น เฮาจะสังเกตหันได้ว่า ถ้านวดไปเรื่อยๆ เนี่ย มันจะฟกช้ำ มันจะจ๊ำขึ้นมาทันที บางคนจ๊ำได้ไป 3-4-5 วัน นั่นคือไปนวดเนื้อ มันจึงจ๊ำ แต่นี้ตี้โยมเกยนวดมานั้น แรงอย่างขนาด แต่บ่เกยจ๊ำ อย่างใดก็ต๋ามญาติโยม บางท่านอาจจะมองว่าไร้สาระ อาตมาก็มองว่าเป๋นศาสตร์นึ่ง ไม่ได้ไร้สาระ เพราะทุกสิ่งทุกอย่างนั้นมีมาตั้งนมตั้งนาน แต่ว่าใผจะมีความสามารถมากกว่ากั๋นเต้านั้นเอง อันนี้จึงฝากกับญาติกับโยม อยู่จ๋นค่ำจ๋นมืด อาตมาก็พักผ่อน ตราบปัจจุบันบ่าเดี่ยวนี้ ก๋านอยู่ของคนเฮาเนี่ย ญาติโยม สิ่งตี้เฮาควรระมัดระวัง ควรมีในจิตในใจ๋ ควรนำมาปฏิบัติ นั่นคือขันติ ความอดทน โสรจะ ความสงบ ความเสงี่ยม คนมีความอดทน มีความสงบเสงี่ยมเนี่ย มักจะมีเสน่ห์ เป๋นตี้ฮักของเปื้อนมนุษย์และเหล่าเตวดาตังหลาย คนมีขันติอดทนอดกลั้นจะเป๋นคนบ่หวั่นไหว ไปต๋ามอารมณ์เมื่อมากระแทกแดกดัน เพราะท่านมีความอดทน ญาติโยมอย่างบางท่านบางคน ยากก๋านนักหนาปาป้านก็ยิ้มสู้ ใผมายุยงยุแหย่มาติฉินนินทาด่าว่า ก็ยิ้ม บ่สะทกสะท้านต่อกำกล่าวต่างๆ ของคนอื่น เมื่อมีขันติอดทนอดกลั้นมันก็งาม เพราะมันจะบ่เกิดโทสะ จะบ่โขด จะบ่เกลียด จะบ่โต้ จะบ่ตอบ ใจ๋นิ่งสงบ ยิ้มได้ ขอโต้ษเปิ้นด่าง่าว ยิ้ม หมาวอกก้าง ยิ้ม ว่าอย่างใดก็ยิ้ม เพราะใดญาติโยมคนตี้เปิ้นฮู้น่ะ เปิ้นจะยิ้มรับ เมื่อยิ้ม หมาตี้ออกจากปากใผก็คนนั้นแหละ ฉะนั้นต้องอดทนอดกลั้น งามด้วยก๋าย ด้วยวาจา ด้านจิตใจ๋ มีความสงบเสงี่ยมเจียมตั๋ว เปิ้นบอกว่า โสรจะ คือความเสงี่ยม คนมีความอดทนนี่เสงี่ยมแน่นอน บ่หุนหันพลันแล่น บ่โต้บ่ตอบ ถึงกับบ่อิจฉาริษยาใผ สงบเสงี่ยม เจียมตั๋ว บ่โอ้บ่อวด ว่าตั๋วตนเป๋นอย่างนั้นเป๋นอย่างนี้ ฉะนั้นเอาอยู่กับสังคมเนี่ย ขอฝากธรรมะสองข้อไว้ ขันติอดทนอดกลั้น โสรจะความเสงี่ยม ฝากไว้นะโยมนะ เอาละ วันนี้อู้จ๋าไปมา เป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหาร ครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการ